馬里蘭州入夜之後，暴風雪持續，能見度降低，司機都減速行駛。北卡羅來納州嘅情況同樣惡劣，寒風加上大雪，導致馬路結冰，交通癱瘓，公路出現長長嘅車龍。有私家車行唔喐，居民要喺嚴寒中推車。當局出動多架鏟雪車，馬不停蹄清理積雪。佐治亞州有超市貨櫃車因為路面濕滑失事，車頭損毀，好彩司機冇大礙。多處地方冧樹或者冧電線桿，壓毀多間房屋。Terrifying. Hearing the tree crack and watching it fall from my window and landing on my daughter's room was very traumatic. 今次係美國2個禮拜之內再次受風雪吹襲，全美國有超過77萬戶停電，多個州已經宣布進入緊急狀態，學校停課，政府部門亦都暫時停工，並開放多間臨時避寒中心。美國氣象部門以災難性嚟形容今次嘅風暴，預計風雪會向東北移動，吹襲美國東北地區。無線電視記者駱文森報道。